절대 재채기 참지 마세요. 잘못 참으면 몸에 구멍까지. 에치. 여러분 재채기 참으려고 코랑 입 막아본 적 있죠? 이 행동이 정말 위험하다는 거 아시나요? 최근 영국에서 재채기를 참았다가 큰 사고를 당한 사례가 있었는데요. 한 남성이 꽃가루 알레르기 때문에 운전 중 재채기가 나오자 코를 잡고 입을 꾹 다문 채 재채기를 참으려다 목 안에 기도가 파열됐다고 합니다. 이 남성은 목에 구멍이 생기고 피부 아래로 공기가 들어가서 목이 부어 움직이기 힘들었다고 하는데요. 의사들은 재채기를 참을 때 코와 입을 막으면 일반적인 재채기보다 무려 20배 이상의 압력이 목과 기도에 전달될 수 있다고 경고했습니다. 이외에도 재채기를 참으면 고막 파열, 중이염, 심지어 뇌동맥류까지 올 수 있다는 보고도 있습니다. 앞으로 재채기가 나오면 참지 마시고 팔꿈치 안쪽이나 손으로 가려 안전하게 재채기하세요. 작은 습관이 우리 건강을 지킬 수 있습니다.